أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وفي أنفسكم أفلا تبصرون. وفي آية أخرى في شأن حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك. ময়ূর রূপ ধারণ করাইয়া, শাজরাতুল ইয়াকিনে নিয়া, পাঞ্জাতনে দিয়া অলংকার। বরজখেতে রূপ নেহারি, পসিনা করিল জারি, রুহু পয়দা হইল মোস্তফার। বিসমিল্লাহ। الصلاة والسلام عليك. بسم الله والحمد لله. الصلاة والسلام عليك. روضہ شریف دیکھنے آیا کوئی ہمارا حبیب نوری، জুদাই তুমার কলিজা ফাড়া, সিনায় বাঁধা রিশের ছুরি। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. ওঠো হজরত বদন তুলো, রহম দিলে চশম খুলো, দিল লাগায়ে কথা বলো, পাপী চাহে মাফ কসুরি। مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ঐতিহ্যবাহী হজরত মজই শাহ রহমতুল্লাহ আলাইহি কর্তৃক আয়োজিত অগনাইগড়া গ্রামের মুর্দেগানের উদ্দেশ্যে নিবেদিত এ মহতী সভার সম্মানিত সভাপতি সাহেব, উপবিষ্ট মুরব্বিয়ানে কেরাম, দিগর উলামা এজাম, ইসলামী প্রেমে উজ্জীবিত অত্র এলাকার গড়ে ওঠা দামাল ছেলে বন্ধুরা, পর্দায় অবস্থানরত আমার মা বোনেরা, আমরা আল্লাহর আল্লাহর দরবারে শুকরিয়া জানাই যে আল্লাহ পাক তাবারাকা ওয়া তাআলা আপনারে আমারে মানব কুলে জন্ম দিয়া সৃষ্টির শ্রেষ্ঠ নবীর উম্মত বানাইয়া দুনিয়ার মাঝে বসবাস করার সুযোগ দান করছেন। সবে পড়ি শুকর আলহামদুলিল্লাহ। قال ربكم يا ابن آدم ما ذكرتني شكرتني وما نسيتني كفرتني. আল্লাহ বলছেন, হে আদম সন্তান, মানব গোষ্ঠী, যত সময় তুমি আমার জিকির করবায়, তসবিহ পড়বায়, আমার চিন্তায় হৃদয়রে জাগাইয়া রাখবায়, এত সময় আমি বুঝলাম তুমি আমার কৃতজ্ঞতা পাশে আবদ্ধ হইরায়, তুমি আমার শুকরিয়া আদায় কররায়। কউক্কা আলহামদুলিল্লাহ। وما نسيتني كفرتني, যে মুহূর্তে আমার নাম নিতায় নায়, জিকিরও করতায় নায়, তসবিহও পড়তায় নায়, দুনিয়ার বিলাস ব্যসনে গা ভাসাইবায়, এই মুহূর্তে আমি বুঝলাম তুমি আমার নিয়ামত খাইয়া আমার লগে নিমক হারামি লাগাইলায়। নাউজুবিল্লাহ। এই হাদিসের ভাষায় বুঝা যায় আপনার আমার জীবনের মাঝে কুফুরি বেশি হইছে আর শুকরিয়া খুব কম হইছে, ঠিক না? কত জাতর ফল, নাম কইতে কইতে কাম শেষ হইব, নাম পাইতাম নায়। অত ফল দুনিয়ায় ইতা কে খায়? মানুষে খায়, জিন্নাতে নায়, ইনসানে নায়। যদি হিতায় ফল খাইতো, একটা ফল রাইত উঠে খাইলা না নে, হেরারে খাইবার দেয় না আল্লায়। আল্লায় কইন, এই মানুষ গোষ্ঠী, তুরারে বানাইয়া আমার নামে অভিযোগ আয়। আমি তো সুবহানি মা আজামা শানি, আমি নিখুঁত নিষ্কলঙ্ক, আমার কোনো দাগ নাই। তুরারে বানানির কারণে আমার নামে অভিযোগ কেনে আয়? তুরা যা কররায়, তুরার লাখান নিমক হারাম পৃথিবীত আর কেউ নাই। কে কইরা? আল্লায়। আমরার অভ্যাস ভালা নায়। এরলাগি আল্লায় আমরারে কইছইন, আমরা নিমক হারাম। আর কেউরে ই কথা কইছইন না। আমরা যা দয়া পাই আর যা মায়া পাই, ইলা দয়া আর কেউ পাইছে নি বা? সৃষ্টির সব একে অন্যরে খাইয়া বাঁচে। মানুষরে কেউ খায়? মানুষরে কেউ খায় না, খাইবার দেয় না। ইটা কে করছে? আল্লায়। আর হকলে হকলরে খায়, খাইয়া তার জীবনটা বাঁচায়। মাইনষরে কেউ খাইতে পারতে নায়। ইয়ান কে করছইন? আল্লায়। ও আল্লায় কইরা, তুমি আমার কৃতজ্ঞতা পাশে আবদ্ধ অইবায়। ধনে জনে তনে মনে কুলে মানে সব দিক দিয়া বাড়াইয়া পাইবায়, কুনু অংশে আমি কুনুদিন কম করতাম নায়। লাইন শাকারতুম লাআজিদান্নাকুম ওয়া লাইন কাফারতুম ইন্না আযাবি লাশাদীদ। আমার শুকরিয়া আদায় করতায় নায়, শাস্তির সাথে ধরা খাইবে গোলাম, ছাড় পাইতে নায়। আল্লার যেলা দয়ার সীমা নাই, গুসা উঠলে রাগরও শেষ নাই। তবে আল্লাহ পাক তাবারাকা ওয়া তাআলা শুকরিয়া যে আদায় করবায়, নিজর নিজর জানটা বাঁচাইবায়। আর যে শুকরিয়া আদায় করতায় নায়, খাল কাইট্টা কুমির আনবায়, আপন পায়ে কুড়াল মারবায়, দুনিয়া ঘুরাইয়া ঔষধ পাইতায় নায়। কে কইরা? এরলাগি আল্লাহ বলছেন, "উযকুরুনি বিতাআতি, আযকুরুকুম বিমাগফিরাতি।" গোলাম, তুমি আমারে মানো, মানার ন্যায়, যেলা আমার দায়িত্ব আছে, ওলা দায়িত্ব আদায় করবায়, যেলা আমার অধিকার তুমার প্রতি বর্তায়, এইভাবে আমার শুকরিয়া আদায় করবায়। খালি মুখ দি কইলা, এক আল্লাহ আছে, আর কুনু মালিক নাই, নমাজও নাই, রোজাও নাই, হালালও নাই, হারামও নাই, অজুও নাই, গোসলও নাই, ই দাবির ভিতরে আমি আল্লাহ নাই। আমারে মানতে অইলে, জানতে অইলে, পাইতে অইলে তুমি যেতে অইবে অবশ্যই আমার নবীর সুন্নত ঠিকানায়। সুন্নত তরিকায় আপাদ মস্তক গড়িয়া তুলবায়, তখন তুমার দ্বারা আমার আইন মানা হইয়া যায়, বশ্যতা স্বীকার হইয়া যায়, আনুগত্য গ্রহণ করিলিবায়। আর গরো বইয়া কইলায়, মরমু একদিন আর আল্লাহ একজন আছইন, ইতা মাতিয়া লাভও নাই। ই কথার ভিতরে আমি আল্লাহ নাই। মুসলিম জানে আল্লাহ আছে, হিন্দু জানে ঈশ্বর আছে, বৌদ্ধ বলছে হুগলই আছে, খ্রিস্টান বলছে গড আছে, এর মাঝে কি আল্লাহ আছে? না। আল্লাহরে জানতে অইলে, মানতে অইলে আপনে ইসলাম গ্রহণ করবায়, নবীর প্রতি ঈমান আনবায়, নবীর তরিকায় জীবন করবায়, কথায় কাজে মিল করবায়, ভিতর বাহিরে ঠিক করবায়, আর নবীর উসিলায় জীবনটা গড়তে অইবায়, আল্লাহরে মানতে অইবায়, তো আপনে মুসলমান অইয়া পরিচয় পাইবায়। ফামান যাকারানি হুয়া মুতিউল লি, যে কেউ আমি আল্লাহর নাম নিবার চাইবায়, অবশ্যই আমার কথাটা মানতে বাধ্য অইবায়। আমার কথা মানতায় নায়, আমারে খালি মানবায়, অইবো নি? অইতো নায়। শয়তানে আল্লাহ মানছে, তান কথা মানছে না, ও শয়তান অইছে। হাছা নায় বা? শয়তানে কইছে নি, আল্লাহ মানতাম নায়, নমাজ পড়তাম নায়, রোজা রাখতাম নায়। শয়তান অইলো কিতার দায়? কথা না মানায়। আল্লাহ বলছেন, এ শয়তান, ওবা দিয়া আয়, উসজুদু লি আদম। ও আদম, আদমরে বানাইছি, এক জরা সম্মান বা ইজ্জত দিতে পারবায়? ও কইছে, আমি পারতাম নায়। বলে, কেনে পারতে নায়? আনা খাইরুম মিনহু, এইন আমার থাকি ভালা নায়। কুমড়া ভিতরে হামাই গেছে। আনা খাইরুম মিনহু, আমি তান থাকি ভালা, এইন আমার থাকি ভালা নায়। 6 লক্ষ বছর আরাধনায় মক্রমে বেহেস্ত পায়, লানত তারি গলায়, কথা শুনতে লাগে ভয়। বেশি কথা বলিস না মন, বেশি বুঝা ভালো নয়। বেশির কাছে কম না থাকলে বেশির কিসের মূল্য হয়? বেশি খাইলে পাছে কষ্ট, অতি পুত্রে বংশ নষ্ট। অতি লোভে তাঁতি নষ্ট, অতি প্রেম কলঙ্কময়। বেশি বুঝলে পাগল হইয়া যা ইচ্ছা তাই মুখে কয়। শয়তান পাগল অই গেছে। ওই যে 6 লাখ বছর আল্লাহ আল্লাহ করছে, ও পুঁজি দেখিয়া পাগল অই গেছে যে ই কিতাবে। আমি 6 লক্ষ বছর রোজা রাখলাম, নমাজ পড়লাম, তসবি জপলাম, 17,500 বার হজো গেলাম। আর খালকে আদমরে আমার সামনে পেক ছানিয়া বানাইতে দেখলাম। অনে তাইন কইন তারে সেজদা দিবার দায়, আমি ই কাম করতাম পারতাম নায়। কইছে নি আল্লাহ মানতাম নায়? কইছে, তুমি যে কথাটা কইছো, ও কথা মানতাম নায়, তুমারে মানতে আমি কম নায়। তুমারে আমি এখনো মানি, তখনো মানি, আমার চৌদ্দ গুষ্টি তুমারে মানে। ও কথাটা মানি না। হাছা নি বা বিষয়টা? যারা বর্তমানে লামাজাবি বারাইছে, গয়র মসলকি নাম দিছে, আহলে হাদিস নাম দিছে, তারা দাবি তুলছে, আমরা কোরআন হাদিস ছাড়ি না, ব্যক্তি বিশ্বাস করি না, মজহব জানি না, মসলক বুঝি না, শাহজালাল চিনি না, ফুলতলি যাই না। এই যে ডাহা বেঈমান অকলর মাত, ইতা মাতর মাঝে ইমানর কুনু ঘ্রাণ পাওয়া যায় না। ইতার কথা যুদি হাছা অইয়া যায়, তে তেলাপুকারে হেলিকপ্টার কইবায়, কুনু অন্যায় নায়। হাছা নি বা? ব্যক্তি বিশ্বাসর নাম অইলো ইমান। হুয়া আলামুল ইমান, হুয়া আলামুল হুদা, হুয়া আলামুল ইয়াকিন। ব্যক্তি বিশ্বাস করবায় আগে, তার কথা মানবায় পরে। ইমাম দেখবায় আগে, নমাজ পড়বায় পরে। ইমাম তো কোরআন শরীফ নায়, হাদিস শরীফ নায়, এন কে? ব্যক্তি সত্তা। হাছা নি বা? ই ব্যক্তিরে আগে দেখবায়, আমল বালা নি, চরিত্র ঠিক নি, কেরাত সহি নি, চেহারা সুন্দর নি, দাড়ি লাম্বা নি, ডং ডাং করে নি, অত কিছু দেখার বাদে ইমামতি করবায় নি? মেম্বার আছইন, চেয়ারম্যান আছইন, এরারে ভোট দেয়, ইতা জিকায় নি বা? জিকায় নি? না, এরার কাপড় সাদা নায়, এরার কাপড় সাদা। সাদা কাপড়ো দাগ লাগলে আগে দেখা যায়, আর কালাখানো দাগ লাগলে কুন্তাউ নায়। হাছা নি বা? বেজারি, বেজারি না, হাছা মাত মাতরাম। আমার ভাই মেম্বার। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি। ও মার্চ মাসো খাড়া, আমার ব্যাং না এগু, আমার ভাই এগু। আল্লাহ। আচ্ছা, বাটার কান্দ। ও ভাই সাহেব, কুনু পড়া নাই। তো কিতা দাও? আপনে আইলে রো, আই আমি খাসমু। ও কথা কারবার। কুনু পড়া না দিলে, বাইট লইয়া। ফাঁস অইলা কুনু পড়া কুনু নাই। ও গতবার রেলি মারছে, আমি তাত নাই। যা। ইবার কইছিলাম, ঠিক আছে, আমি কুন্তা মাততাম নায়, কইতাম নায়। তুমি তুমার কথা দিয়ে আটবায়। আমি তার বেটা নায়। আমি ফকির মানুষ, নানি বা? আমি তুমার চিন্তা করতাম গিয়া। সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি সাল্লাম। আল্লায় জিকাইলা, "ও শয়তান, তুমি যে কইলা আনা খাইরু মিনহু, তুমি তান থাকি বালা, কিলা আমারে ভিক্ষা দিবায়? ভিক্ষা দিবায়?" হে ভিক্ষা দিছে, তার ভিক্ষাটা ফালাইবার নায়। ভিক্ষা দিল, "খালাকতানি মিনান নার ওয়া খালাকতাহু মিন তিন।" আল্লাহ চাইও মনে কুন্তা নিবায়, আপনে তো আমারে আগুন দি বানাইলায়। আগুন এখনো বারুদ দি ঘষা দিলে উপরেদি যায়। আর তানরে আপনে ফেক চাইন্না মাটি দি বানাইলায়, মাটি এখনো চালে নিচেদি যায়। কদমবুসি করাইতায়, সম্মান দেওয়াইতায়, তারে দি মরে দেওয়াইতায়, মরে কেনে উল্টা নিয়া হিবা লামাইতায়। তার কথা ফালাইবার নায়। আল্লায় কইন, "রে, ইতা যুক্তি দেখাইবায়, আইজ থাকি তুমি আমার রহমতর ভিতরে জাগা পাইতায় নায়।" আল্লায় তার কথা মানছইন নি? মানুষর হকে রায় করিছইন। জি বা। ও ফেরেশতায় কইছে, "ও আল্লাহ, তুমি কুন ইনসাফে ইতা মানুষ বানাইয়া ইতা করলায়?" কউক্কা নাউজুবিল্লাহ। তুমি ইনসাফের মালিক, মালিক। অত ইনসাফ থইয়া তুমি কুন কারণে অত সম্মান আপনে মানষরে দিলায়, আমরারে কুন্তা নাই? আল্লায় কইন, কিতা করলাম বে? তারাও যুক্তি দের, তা ফালাইবার নায়। কর আল্লাহ, ইয়াকুলনা তাআম। মানুষরে তুমি অত জাতর খাবার খাবাইলায়, নাম কইতে কইতে কাম শেষ অইবো, নাম পাইতাম নায়। আমন এরি বুরো নায়, 28-29 ধান নায়, খালি জিরা বাসমতি, কত জাতর খাবার তারা খায়, জীবনে কইবায় নি, "এ ফেরেশতা ভাই আয়, এক লুকমা ভাত খাইবায়।" ইতা যা করছে খালি মানুষর দায়। ওয়া ইয়াশরাবুনা শারাব, মানুষে কত জাতর শরবত বানায়, চাটনি বানায়, তামাম দুনিয়ার ফল ফুল ফাড়িয়া মানষে খায়, আমরার কুন্তাউ নাই। জীবনে কইবায় নি, "এ ফেরেশতা ভাই আয়, একটা বরিশালি আমড়া খাইবায়।" ওয়া ইয়ারকাবুনা দাওয়াব, মানুষরে তুমি যান্ত্রিক জ্ঞান শিক্ষা দিলাইলায়, সাইকেল থাকি শুরু কইরা রকেট পর্যন্ত মানুষে দৌড়ায়। আমরা আজরাইল বলো, জিব্রাইল বলো, আটতে আটতে পাওর খাল পড়ি যায়। জীবনে কইবায় নি একটা সাইকেল চড়াইবায়। ইতা যা করছো মুনিব খালি মানুষের দায়। ওয়া ইয়ালবাসুনা সিয়াব, মানুষরে তুমি ইজ্জতর পোশাক পরাইলায়। নারী অইলে একটা, পুরুষ অইলে একটা, ছেলে একটা, মেয়ে একটা, বাপে একটা, ফুয়ায় একটা, শীত আইলে একটা, গরম আইলে আরোটা। কত জাতর কাপড় পরে, রঙ্গর কথা কইয়া শেষ নাই। জীবনে কইবায় নি কালা মিয়া একটা লুঙ্গি দিবায়। ফেরেশতারে লুঙ্গি দিতায় নায়। ইতা যা তুমি করছো খালি মানুষের দায়। তুমি তো ইনসাফের মালিক, চাইয়া কুন্তা নিবায়। ওয়া ইয়াতুনা নিসা, তুমি মানুষরে নারী দিয়া ভূষিত করলায়, ওয়া খালাকনাকুম আজওয়াজা কইয়া জুড়ায় জুড়ায় মানুষ বানাইলায়। নারীর সাথে পুরুষ দিলায়, পুরুষের সাথে নারী দিলায়, কত বিলাস ফ্যাশনে গা ভাসাইলায়। আমরারে তুমি কিতা বানাইলায় নিজরও জানা নাই। আমরা লা ইউযাক্কারুনা ওয়ালা ইউআন্নাসুনা ওয়ালা ইয়াকুলুনা ওয়ালা ইয়াশরাবুন। নূর দি বানাইলায়, নারীও নাই, পুরুষও নাই, ছেলেও নাই, মেয়েও নাই, কিতা বানাইলায় নিজরও জানা নাই। আর 24 ঘন্টা সুবহানাল্লাহি বিহামদিহি, সুবহানাল্লাহিল আজিম না কইলে জানে মারিলিবায়। আর তুমার মানুষ ফুতে নমাজ পড়বার কথা কইয়া উঠে 8টায়, নমাজও নাই, তুমি কুন্তা মাততায় না। ইটা হাছা না মিছা কও? জাগা মতো ধরছে। বুঝছো নি? কিন্তু আল্লায় মাইনষর পক্ষ দিলাইছে রে বা। এর বাদে কয় মালিক, যা করো আরো করো, আমরা মাততাম নায়, মাইনষে যা খাইছে আরো খাউক, আমরা কুন্তা অইতো নায়। হাশরের মহামিলন মেলায় বিচার কার্য শেষ করার পরে তুমি মাইনষরে চিরশান্তির ঠিকানায় বেহেস্তো নিবায়। সেই দিন যদি আমরারে শরিকখান করা যায়, আর কুন্তা মাততাম নায়। আল্লায় কইন, যারে আমি সৃষ্টি করলাম, আমার নিজের সৃষ্ট রুহ তার ভিতরে ভরিয়া মানুষ বানাইলাম, ই মানুষ যেনো যাবে কেউ যেতে পারবে না, ই মাইনষে যা খায় কেউ খাইতে পারবে না, তোরা থাকলে থাক, মানলে মান, আমি পারবো না। ই কথাটা আল্লারে কইয়া দিলাইবা। বুঝছইন নি? আল্লাহ কিতা দয়াবান আমরার প্রতি, কি দয়া করছে আল্লায়। ফেরেশতায় আমরারে বালা দেখছে না, শয়তানেও বালা দেখছে না। এরপরে সৃষ্টির শ্রেষ্ঠ মানুষ যে বানাইছে, কুনু মানষে আল্লারে কইয়া দিছে না। কইয়া দিছে বা? নাকি আল্লাহ বলছেন, "মান আযামু মিন্নি জুদান আকলাউহুম ফি মাফাজিহুম।" এ বন্ধু মুহাম্মদ আমার, আমার গোলাম তুমার উম্মতরে পরিষ্কার ভাষায় জানাইয়া দিবায়। তারা যে সময় তারার বিছনার মাঝে যায়, গা পাশ মিলাইয়া ঘুমায়, ই বিছনার মাঝে আমি আল্লাহ অতন্দ্র প্রহরীর ন্যায় জাগিয়া জাগিয়া, দেখিয়া দেখিয়া, পালিয়া পুষিয়া, আমার সুখের নিশি প্রভাত হইয়া যায়, গোলাম তারে রক্ষা করার দায়। এরলাগি কানেদি কিছু হামায় না, নাকেদি কিছু যায় না, চকুর মাঝে কেউ কুন্টায় না। গোলাম তুমি জানো না, এই রাস্তার মাঝে পাহারাদার আমি আল্লাহ ছাড়া কেউ হতে পারে না। বিধায় বাধ্যতামূলক ঘুমাইবার আগে কইতে অইবে, "আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া।" আমার নামে মরবায়, আমার নামে উঠবায়, তুমার মরারও ক্ষমতা নাই, জাগারও ক্ষমতা নাই, সকল ক্ষমতার মালিক আল্লাহ হইয়া যায়। কান্নাহুম ফালাম ইয়াসুনি, ইতা খবর কই কিতার দায়? এ সমস্ত দয়া দক্ষিণা চিন্তা করিয়া তোরা আমার বাধ্য অইযিতায়, জীবন গেলে তোরা আমার অন্যায় করতায় নায়। আর মনে মনে অউ কথাউ কইবা, ই কুন আল্লাহ বা, ঘুমাইলে আমার পাহারায়, নাম না জানা জাগা থাকি আমার আহার যোগায়, না রে মন না, আমার জান গেলে আল্লাহর নাম ছাড়তাম নায়। এরপরে যে মানুষে আল্লাহ ছাড়িয়া যাইবায়, পার অইবায় নি? আল্লাহ ছাড়লে আল্লাহর মান কমে না, বন্দার মান কমি যায়। আল্লাহর লাগাল পাইলে আল্লাহর মান বাড়ে না, বন্দার মান বাড়ি যায়। হাছা না নি বা? জমিদারে তার প্রজারে জাগা দিছে খেরাজ, 1 কিয়ার জাগা নিবায়, চারি ফালি ধান দিবায়, যে যয় কিয়ার নিবায়, অউ হারে দিবায়, কেউ 10 কিয়ার, কেউ 5 কিয়ার। ফসল কাটিয়া সবে ধান লইয়া আয়, অউ 1 কিয়ারর ধান চারি ফালি দিবায়, 10 কিয়ার 40 ফালি দিবায়। সবর ধান দেখি দেখি তার গোয়ালার মাঝে উঠায়। জমিদারর মোড়লে কয়, "ঠিক আছে নি?" "ঠিক আছে, উঠাও।" ই একজন মানুষে এক ছড়ি কলা আর কিছু সুপারি লইয়া আইছে জমিদারর দায়। জমিদারে মাতায়, "তুমার নাম কিতা? কলা আনলে কেনে?" বলে, "আপনার লাগি আনছি।" "সুপারি কার দায়?" বলে, "আপনার দায়।" আর কেউর লগে মাতে না, মাতে খালি কলার দায় আর সুপারির দায়। হাছা না নি বা? হকল গেছেগি ধান দিয়া, মানে কয়, "মোড়ল, ওদিকে আয়, সাব কিতার দায়?" বলে, "অমুক নাম, অমুক গ্রাম, অমুকর পুয়ায় আগামী বছর যত একর জাগা চায়, বিনা বাইক্কে দিলাইবায়। জানোস নি কিতার দায়? অতন ধান আইলো, কেউর নাও কলা নাই। এনু আইন্না আমারে কলা খাওয়ায়, সুপারি খাওয়ায়।" মানুষ যে সময় সকল ঘুমিয়ে যায়, 12টার পরে 1টার সময় কোনো মানুষ দাঁড়াইয়া তাহাজ্জুদ নামাজ পড়িলায়, মুরাকাবা করিলায়, আল্লাহ বলছেন, "জিবরিল, এদিকে আয়, দেখছাই ও কার ছেলে, কার ফুয়া দাঁড়াইয়া নামাজ দেখা যায়।" জিবরিল বলছে, "আল্লাহ, তুমি দেখরায়, জানরায়, আমার লগে কেনে মাতরায়?" বলে, "তুমার লগে মাতরাম, তার মাত মাতবার দায়। ও ভাই, আও, খবর লইয়া যাইবায়।" তুমি জানো নি কেনে ঘুমায় না? বুলে, "আল্লাহ, তুমার দয়া ছাড়া হে মানে না।" বুলে, "তুমি সাক্ষী থাকবায়, সমগ্র এলাকার অঞ্চলর মানুষর আমল ইলিম যদি এক পাল্লায় তুলা যায়, এই মানুষের সমান আমি করতাম নায়। আইজ থাকি তুমি ঘোষণা করো, এই মানুষটা আমার ওলি আল্লাহ অইয়া যায়।" পাইল তারে কইল না রে, তাই বাবে জালালের মন, থাকতে ক্ষুধা প্রেম সুধা পান কর রে পাগল মন। মন কেমনে মজাইছে বা? হকল ঘুমো, বেটা ঘুমো নায়, বেটার মন তো হবায়। ওলি আল্লাহ যারা অইছে, এরা কি এমনে অইছে? শুকরিয়া আদায় করছে। শুকরিয়া যে আদায় করবো, শুকরিয়ার শ্রেষ্ঠ ভাষা অইলো নমাজ। আল্লাহ বলছেন, "আকিমুস সালাতা লিজিকরি", তুমি আমার জিকির করবায়, নমাজ খাড়া করো আমার দায়, নমাজর মাঝে আমার জিকির অইয়া যায়। ওয়ালা জিকরুল্লাহি আকবার, নমাজের চাইতে শ্রেষ্ঠ জিকির আসমানও নাই, জমিনও নাই। এরলাগি শুকরিয়া ফাশে যে মানুষ আবদ্ধ অইয়া যায়, আল্লায় তার মান এমনে এমনে বাড়াইলায়। ইন্না ইব্রাহিমা সাআলা রব্বাহু ইয়া রব্বি মা জাযাউ মান হামিদাকা। ইব্রাহিম আলাইহিস সালামে আল্লাহরে জিজ্ঞাসা করলা, "ও আমার রব, যদি কুনু মাইনষে তুমার উপরে ইমান আনিলায় আর তুমারে ভরসা বানাইয়া একবার শুকরিয়া বাক্য আলহামদুলিল্লাহ পাঠ করিলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়?" আল্লাহ বলছেন, "আলহামদু মিফতাহু শুকরি ওয়া শুকরু ইয়াউরুজু বিহি ইলা আরশি রব্বিল আলামিন।" যে মানুষে আমি আল্লাহরে আল্লাহ মানবো, আমার টানে একবার আলহামদুলিল্লাহ কইয়া শুকরিয়া বাক্য পড়বো, বিনিময়ে রে ইব্রাহিম খলিলুল্লাহ বন্ধু আমার, দুনিয়াত থাকতে আমার দরবার হতে এই মানুষটারে চিরতরে শুকরিয়ার চাবি সমজাইয়া দিবো। শুকরিয়া বাক্যটা স্বয়ং সম্পূর্ণ অইয়া রে ইব্রাহিম নবী আরশে আজিম পর্যন্ত পৌঁছিবো। জীবনে ই মানুষরে কুনু অসুবিধায় লাগাল পাইতো নায়। ই মানুষটা সব সময় থাকবো স্বয়ং আল্লাহর জিম্মায়। শুকরিয়া অইতে অইবো দুইও ভাই। ভাইয়া লন্ডন গেছে, গোস্তি ভাত খাইয়া কয়, "শুকুর আলহামদুলিল্লাহ, ভালা অইছে।" ভাই মরি গেছে, জবান বন্ধ অইগেছে। ইলা নায়। মরলেও ভালা, বাঁচলেও ভালা, উভয় অবস্থায় বলতে হবে, "তুমি মুনিব, আমি গোলাম, তুমি আমার গলার মালা।" গনাইগড় আবুলাগঞ্জ সব গরু ঘরো আছে, একটা মালিকর দুইটা আলর বলদ চুরে লইয়া গেছে। দরজা খুলিয়া কয়, "মালিক, ভালা অইছে, ভালা অইছে। আস্তা গ্রামর গরু তুমি রক্ষা করলায়, আর আমার দুইটা বলদ চুর দি নেওয়াইলায়, শুকুর সবর তুমার দরবারো যা করো আল্লায়।" ইলা কইতে পারবা নি? মাই গো, তে আর শুকরিয়া অইতো নায়। সাত মেয়ের বাদে এক ছেলে পাইছে, ছেলেটা মারা গেছে। ছেলের বাবা বলছে, "মালিক, যা অইছে ভালা অইছে। সাত মেয়ের অপেক্ষা করতে করতে এক ছেলে দিছলায়, ছেলে মাইরা ফালাইলায়। আমি কিন্তু অতিষ্ঠ নায় তুমার ভাই, সবর শুকুর দরবারো তুমার, তুমি যা করছো আল্লায়।" এমন শুকরিয়া যে করতে পারবায়, ঘরো বইয়া বইয়া আল্লাহর নাগাল পাইলিবায়। নমাজ পড়লে আল্লাহ পাওয়া যায় না, সবর করলে আল্লাহ পাওয়া যায়। আল্লাহ নিজে বলছেন, "ইন্নাল্লাহা মাআস সাবিরিন।" যে মানুষ সাবির হইয়া যায়, আমি আল্লাহ স্বয়ং তার সঙ্গী হইয়া যাই। সবর করা হকলর কাম নি বা? সবর, শুকুর, রহমত, বরকত, সালামত, ইতা টেকার ভিতরে নাই। টেকা অইলে হাই পাই চলা যায়, ফুটানি দেখাইল যায়, গাড়ি বাড়ি চলা যায়। টেকার ভিতরে রহমত, বরকত, সালামত, সবর, শুকুর নাই। এসব পাইতে অইলে আল্লাহরে কইয়া আনতায় অইবায়, "আল্লাহুম্মা জাআলনি সাবুরান ওয়া জাআলনি শাকুরা।" সবর বা দাঁড়াবি কেনা? টেকার মাঝে হামায় না। সবর আল্লায় না দিলে কেউ ধরতো পারে না। আর যদি কেউ সবর ধরে না, আল্লায় তার খবর করে না। সবর করতে অইবায়, বিপদ আইতে অইবো, ধৈর্য ধরতে অইবায়। ধর না তে, আল্লাহর কুন্তা আছে নি? কুন্তা না। আল্লায় কইন, "মাল্লাম ইয়ারদা লিকাজাই ওয়ালাম ইয়াসবির আলা বালাই ফাল ইয়ালতামিস রাব্বান সিওয়াই।" যে মানুষ আমার হুকুমে তুষ্ট হয় না, আমার দেওয়া বিপদ পড়লে সবর করে না, সে যেন আমি আল্লাহ থইয়া আরো কুনু আল্লাহ নেয় না। আমি তার আল্লাহ নায়, হে আমার গোলাম নায়। আমি দিছি তারে দুনিয়া সবর করার দায়, ধৈর্য ধরার দায়, বিপদ আইলে শুকরিয়া আদায় করার দায়। তার মনে যেলা কয় আমি ইলা আল্লাহ নায়। আল্লাহর যেলা প্রমাণ, নবীও অলা প্রমাণ। নবীও কইন, ইশ মা ইশতা ফাইন্নাকা মাইয়িতুন। হে আমার উম্মত, তুমার মনে যেমন চায় তেমন তুমি জীবন যাপন করবায়, আমি নবীয়ে কুন্তা মাততাম নায়। তবে মনে রাখিও, ফাইন্নাকা মাইয়িতুন, তুমি অবশ্যই মরা যাইবায়। মরণের পরে কবরর ঘরে আপন বলিয়া যারে পাওয়া যায়, জমিনো থাকতে তার সঙ্গী অইতে অইবায়। খালি ঘরো অইয়া ইয়া নবী, ইয়া নবী কইলে অইতো নায়। নবীর তরিকা মানতে অইবায়, নবীর নিয়ম নীতি ধরতে অইবায়। ওয়াহবিব মান শিতা ফাইন্নাকা মুফারিকুহু। তুমার মনে যারে চায়, তারে তুমি বালা পাইবায়, আমি নবীয়ে কুনু নিষেধ দিতাম নায়। যারে বালা পাইবায়, তারে একদিন থইয়া শূন্য আতে সাদা কাপড় পরিয়া কবরো যাইবায়। সেই আন্ধার ঘর আলোকিত করতে অইলে আমার নবীর নূর ছাড়া আর কারো আলোয় কামে আইতো নায়। দুনিয়াত বুইজ্জা আটবায়। ওয়া আমাল মা শিতা ফাইন্নাকা তুজজা বিহি। তুমার মনে যেমন চায় তেমন আমল করবায়, আমি কুন্তা মাততাম নায়। যেতা কররায় আমার উম্মত দুনিয়ায়, কলঙ্কের মালা বানাইয়া হাশরের কোটি কোটি জনতার সামনে তুমি উঠবায়, সেদিন কিন্তু আমার সুপারিশ তুমার পক্ষে যাইতো নায়, যদি দুনিয়াত থাকতে তুমারে আমার সুন্নত তরিকায় না পাওয়া যায়। আমার তরিকা মানবায়, সুন্নত নিয়ম নীতি চলবায়, আমারে মায়া করবায়, আমার কথায় চলবায়। হাশরের যে ঘাটো আটকা পড়বায়, অউ ঘাটো আমি নবীরে তুমার সুপারিশ করতে তুমার পক্ষে পাইবায়। দুনিয়াত নিয়ম মানতায় নায়, কবরো গিয়া উড়া খাইলে আমি তুমার জবাব দিতাম নায়। খেওয়ানা ভাইয়া হলেও কয়, "ও খেওয়ানি ভাই, আর বা ভাই, উঠার বাদে আর খেওয়ানি চউখো নাই।" হাসানি ভাই, পুলিশে ধরার বাদে আসামি কয়, "স্যার, স্যার।" "কিওর স্যার? পুলিশ কিওর স্যার? কুন দিনে পাইলো?" বাড়ি খাইবার দায়, খাইতে না করি কয়, "স্যার।" পুলিশে ইখান বুঝে, "তুই যে স্যার ডাকরে আমারে, আমি তোর স্যার নায়। আমি তো this policeman law and orders। আমি আইছি শৃঙ্খলা করতাম, তোরে ধরতাম।" হাসানি ভাই, তো হাশরর মাঠত গেলে এমনেউ ইয়া নবী কইবা, ইয়া আল্লাহ কইবা, ডাকবা না নি বা? ইটা কে জানিবো নি? দুনিয়াত মাত শেষ, দুনিয়াত মাত শেষ। আল্লাহ বলছেন, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" বন্ধু, ঘোষণা করবায়, যারা আমি আল্লাহর ভালোবাসা চায়, আমারে পাওয়া সম্ভব নায়। আমি গাইবুল গাইব, আলিমুল গাইব। আমি সকলের গোপন, সকলের আপন। কারো সামনে আমি উদয় অইতাম নায়, কেউ আমারে ধরতো নায়, পাইতো নায়, চিনতো নায়। যারা আমার ভালোবাসা চায়, ওরা যেন আপনার ঠিকানায় যায়, সুন্নত তরিকায় জীবন গড়িলায়, আপনার তরিকায় তার জীবনটা বিল্ড করিলায়। সে কার ছেলে, থাকে কোথায়, আমি আল্লাহ স্বয়ং যাব তার ঠিকানায়। তইলে সব তো নবীরে গছিয়া লিছেন আল্লায়। আল্লাহ নাম কা ওয়াস্তে আছে, ধর্ম কর্ম সবতা আল্লাহর নবীরে দিয়া দিলাইছে। এরলাগি হুয়া আলামুল ইমান, হুয়া আলামুল হুদা, হুয়া আলামুল ইয়াকিন। নবী অইলা বিশ্বাসের নিদর্শন, হেদায়তের নিদর্শন, ইমানের নিদর্শন। নবীর নাম যেনো নাই, ধর্ম কর্ম ইনো নাই, ইমান ইসলাম ইনো নাই। আল্লাহরে মানলে মানা অয় না, আল্লাহরে ছাড়লে ছাড়া অয় না। আল্লাহরে মানষে মানছে, এর বাদে আল্লায় কইছে, "তুই বেঈমান, তুই কাফির।" "ওয়া মিনান নাসি মান ইয়াকুলু আমান্না বিল্লাহি ওয়া বিল ইয়াউমিল আখির ওয়া মা হুম বিমুমিনিন।" মানুষের মাঝে কিছু মানুষ আছে দুনিয়ায়, মিনে বাজিয়া, হকল মানুষ নায়। দুনিয়ার মাঝে কিছু মানুষর দাবি এমন পাওয়া যায়, তারা বলছে, "আমরা আল্লাহ মানলাম, আল্লাহর সব কিছু জানলাম, আল্লাহর উপরে ইমান আনলাম।" আল্লায় কইন, "ওয়া মা হুম বিমুমিনিন", ওরা বেঈমান, ইতার ইমান নাই। দুষটা কোথায়? তফসিরে বাইজাতুরির কামিলে পড়া যায়। দুষ অইলো আল্লাহ মানছে, আল্লাহর সবতা মানছে, কিন্তু নবীর উপরে তার সন্দেহ আছে, এরলাগি হে বেঈমান অইগেছে। তে নবীর নাম ইমান নায়, নবী অইলা মুমিন পি, আমি অইলাম মুমিন। নবী অইলা ইমানের দোকানদার, আপনে আমি অইলাম ইমান খরিদ্দার। নবীর নাম পড়লে ইমান পাওয়া যায়, আর নবীরে না মানলে মানুষ বেঈমান অইয়া যায়। আল্লাহ মানলে ইমান আয় না, আল্লাহরে ছাড়লেও কাফির অয় না। আল্লাহ এক অইতে অইলে নবীর দায়, "কুল হুয়াল্লাহু আহাদ।" নবী, তুমি তুমার পবিত্র জবানে ঘোষণা করবায় আল্লাহ এক। আমি আমার মাত মাতি না, আর আমার কথা কইলে কেউ মানেও না। নিজরতা নিজে করা যায়নি। নবী জানছইন। "কুল ইয়া আইয়ুহাল কাফিরুন", নবী, তুমি বলো ওরা কাফের। আমি কেউরে কাফির কইলে অয় না। কোরআন শরীফর আয়াত দি আল্লায় নবীর দি মানষরে কাফির বানায়, নবীর দ্বারা মানষরে ইমান পাওয়াইয়া যায়। আল্লাহ সবার ঘরো যায়, সবার ঘরো খায়। দুনিয়াত নবীর লাগাল যারা পায়, এরাই মুমিন অইয়া যায়। মুহাম্মাদুন ফরকুন বাইনান নাস। মুহাম্মদ রাসূলুল্লাহ হলো মানুষের মাঝে শ্রেণী বিন্যাসকারী। হুজুরর কারণে মানুষ বেঈমান অইয়া যায়, হুজুররে মানলে মানুষ ইমান পাইয়া যায়। হুজুর না মানলে বেঈমান, হুজুররে মানলে ইমান। হুদাইবিয়ার সন্ধি, পয়লা লেখছে বিসমিল্লাহির রহমানির রহিম, তারা মানছে। আল্লাহ তো আল্লাহই, তাইন রহমান আর রহিম, এতে কুনু সন্দেহ নাই। যেমনে লেখা অইছে মুহাম্মদুর রাসূলুল্লাহর পক্ষ থেকে, কুরাইশের পক্ষ থেকে সন্ধি অইয়া যায়, অউ সময় কাফিরে কইছে, "আলী, অউ কিতা লেখলায়? যদি এইন মুহাম্মদুর রাসূলুল্লাহ অই যায়, আমরা সন্ধি করতাম নায়।" নাউজুবিল্লাহ। তে তার অভিযোগ কুনানো? নবীর মাঝে না আল্লাহর মাঝে? হুজুরে কইন, "আলী, রসুল শব্দ কাটিলাও।" আলীয়ে কইন, "ইয়া রাসূলুল্লাহ, আমি পারতাম নায়, আমি পারতাম নায়।" হুজুরে কইন, "কলম দেও আমার বায়।" হুজুরে কলম লইয়া নিজে কইলা, "আমি রসুল শব্দ কাটিলাম, আমি মুহাম্মদ ইবনে আব্দুল্লাহ অইগেলাম। মুহাম্মদ রাসূলুল্লাহ আমি নায়, আমারে মুহাম্মদ ইবনে আব্দুল্লাহ মনে কইরাও সন্ধি করিলিবায়।" ওমরে কইন, "ইয়া রাসূলুল্লাহ, আমরা কি কাপুরুষ নায়, ভীরু নায়? এটার নাম সন্ধি নায়। তারা যা চায় আপনে লেখিলিবায়, একতরফা রায় অই যায়, হুজুর ইতা মানতাম নায়।" হুজুরে কইন, "উমর, তুমি বুঝতায় নায়, তুমি বুঝতায় নায়।" বুঝছইন কে? রাসূলুল্লাহ। উমরর বুঝ নাই। হুজুরর বুঝ আছে, "ইন্না ফাতাহনা লাকা ফাতহাম মুবিনা, ইজা জাআ নাসরুল্লাহ।" মক্কা বিজয় হবে, আল্লাহর সাহায্য আসবেই আসবে। এ ওমর, তখন তারা হকল কাফির আমার চরণ তলায় ধরা পড়বে। একটা কাফিরে লড়তে দিতাম নায়, তখন বুঝবনে কত দিনে কত মাস যায়। আজকে আইছি উমরা করার দায়, যুদ্ধ অস্ত্র লগে নাই, আস্তানা আমরার মদিনায়, তারার পেটর ভিতরে মাইর হামাইয়া একজনও বাঁচতাম নায়। এর লাগি আজকে বায় বায় জানু সন্ধি অইয়া যায়, তারা যেতা কইবো অতা মানিলিবায়। অউ মক্কার মানুষ মদিনাত গেলে ফিরাইয়া দিলাইবায়, আর মদিনার মানুষ মক্কাত আইলে নিতা পারতায় নায়। অতা সন্ধি নিবো, ইতা বেটাগিরি। হুজুরে বুঝছইন করিলে বেটাগিরি, সময় আছে আগেদি। হাছা না নিবো? কারণ ইয়ো ফাটিরে লইয়া যাবি বাজারো, মানে ফাটায় খালি আসে। জিগা করে, "তুই আসস কেনে?" বুলে, "আমারে তো নেন না, তোরে নেয় আর কি।" তো বেটায় কইছিল, "ফাইটে কান্দে ফাটায় আসে, কান্দিস না রে ফাটা, তোর লাগি আগেদি বকরা ঈদ আছে। হে, আমারে নের দরকার দায়, আর তোরে নিবো বলির দায়। যে সময় হারাই দিব, তো বুঝবে, বুঝছো নি বা?" তা মুরব্বি অকলর কথার বসো না, বাঁশি অইলে পাওয়া যায়। হাছা নি বা? বাই অইলে হইলে স্বতঃসিদ্ধ কথা। হাজিরিনে কেরাম, আল্লাহর নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অউ ওলা জানজে অই পারে কুনদিন মাইনষর। হাছা নি বা? অউ ওলা জানজে অই। ঘুম ভাঙতো কিতা বেটা? ওয়াজ হুনতো তে। আল্লাহ, আল্লাহ, আল্লাহু লা আল্লাহ, আল্লাহ। আল্লাহ, আল্লাহ। লা ইলাহা। সকটিয়া সৃজন ঘরের, রাতর দিবা দুই রঙ্গের, নিয়ত দেবী খেলছে পাশা, মানুষ কোটি সব ঢঙ্গের। আল্লাহ, আল্লাহু লা ইলাহা। আল্লাহ, আল্লাহ। লা ইলাহা। আল্লাহ, আল্লাহ, আল্লাহু লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত ইব্রাহিম আলাইহিস সালামে জিজ্ঞাসা করলা, "ইয়া রব্বি, মান সাব্বাকা?" আল্লাহ, যদি কুনু মাইনষে তুমার যশ নাম গায়, জানে প্রাণে আপনারে বুঝিয়া ইমান আনিয়া যদি একবার সুবহানাল্লাহ পড়িলায়, বিনিময়ে তুমি তুমার গোলামরে কিতা দিবায়? আল্লায় ফরমাইন, لا يعلم تأويل التسبيح إلا الله رب العالمين। হে ইব্রাহিম খলিল বন্ধু আমার, যে মানুষে আমি আল্লারে ভরসা বানাইবো, দিলে জানে ইমান আনবো আর বিশ্বাস করিয়া একবার সুবহানাল্লাহ শব্দটা পাঠ করবো, বিনিময়ে কুনটা অইবো এটা আমার মাঝে গোপন রইবো, দুনিয়ার কুনু মানুষরে আমি জানতে দিতাম নায়। হুজুরে ফরমাইন, বনি ইসরাইলর একজন মাইনষে পড়লো, يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك، ملكان يكتبان دائما أبدا। আমল লেখক দুই ফেরেশতা আছে আপনার আমার গায়, যদিও দেখতাম নায়, তবে ইমান আনতে অইবো, বিশ্বাস অইতো নায়। একজনে জিকায়, "ও আল্লাহ, এই যে তুমার গোলামে একটা তসবি আপনার শানো পড়িয়া যায়, ইটা নেকি বা রহস্য কিতা লেখতাম আমার জানা নাই।" আল্লাহ বলছেন, "হে আমলর ফেরেশতা, তুমার জানার বুঝার কুনু বিষয় নাই। আমার বান্দায় আমার নামে, আমার শানে তসবিটা যেলা পড়িয়া যায়, হুবহু তুমি তার আমলর মাঝে লেখিয়া রাখবায়। কাইল কিয়ামতের মহা মিলন মেলায় যেদিন আমার দরবারো আমার গোলামরে লইয়া আইবায়, সেই দিন সুবহানাল্লাহর অপূর্ব রহস্যের ভান্ডার আমার কুদরতের হাত দ্বারা বান্দার আমলর মাঝে লেখা পাইবায়।" আশ্চর্য খবর না শুনলে কেউ সুবহানাল্লাহ পড়ে না, শুভ সংবাদ না শুনলে কেউ আলহামদুলিল্লাহ বলে না। নামাজ যদি অপরিহার্য অইয়া যায়, জান থাকতে আমি নামাজ ছাড়বো না, নামাজের ভিতরে অনিচ্ছা সত্ত্বে সুবহানাকা পড়ে নি না পড়ে না? সুবহান রব্বিয়াল আজিম কওয়া যায়, সুবহান রব্বিয়াল আলা পড়া যায়, لا صلاة إلا بفاتحة الكتاب। যত রেকাত নামাজ পড়বায়, প্রত্যেক রেকাতে রেকাতে আলহামদুলিল্লাহ পড়ার সুযোগ পাওয়া যায়। পরিতাপের বিষয়, বাঙালি মুসলমানর মাঝে আমরা 80 ভাগ পরিবারো নামাজও নাই। যদি এই ওয়াজটা ঠিক অইয়া যায়, আর ওয়াজর দরকার নাই। নামাজ ছাড়া নাই ফকিরি, তালাশিয়া দেখ রে মন, দুনিয়ার ফকিরি যত নামাজ রোজা মূল কারণ। নামাজ অইলো শুকরিয়ার শ্রেষ্ঠ ভাষা। নামাজ যার মাঝে নাই, ধর্ম তার মাঝে নাই। من أقام الصلاة فقد أقام الدين، ومن ترك الصلاة فقد هدم الدين। নমাজ যে পড়বো, ধর্ম রক্ষা অইবো, নমাজ যে ছাড়বো, ধর্মরে ধ্বংস করা অইবো। নবীর আমলে আমরা এক ভাগে ভাগ আছলাম, নমাজি মুসলমান। নবীর ইন্তেকালের বাদে আমরা দুই ভাগে ভাগ অইলাম, নমাজি মুসলমান আর বেনমাজি মুসলমান। এর মাঝে বেনমাজি মুসলমান আমরা বেশি পাইলাম। অউ তো ফ্রান্সর কুলাঙ্গারে নবীর ব্যঙ্গচিত্র দেখায়, কয় ইতা নামর মুসলমান, কামর কাম কুন্তা নাই, নমাজও নাই, রোজাও নাই, ইতার নবীর লইয়া তামশা করলে কুন্তা করতে পারতো নায়। নাউজুবিল্লাহি মিন জালিক। আল্লাহ, তুমি আমরারে নমাজর প্রতি আসক্ত বানাও, কউক্কা আমিন। হাজিরিনে কেরাম, আমরা আল্লাহ পাক তাবারাকা ওয়া তাআলার জমিনো আইছি আল্লাহর নাম কাম করার দায়, আল্লাহর শুকরিয়া আদায় করার দায়, আল্লাহর ঋণ পরিশোধ করার দায়। এখন আমরা নমাজ খানো আমরা পাঁচ ওয়াক্ত পড়ার ক্ষমতা আমরার নাই। নমাজ তো শেষ নায়, নমাজ পড়বায়, পরীক্ষার মাঝে 33 পাইলায়, 33 পাইলে ফেল নি? খালি পাস করলায়, স্কুল থাকি বার করি দিতে পারতো নায়। পাঁচ ওয়াক্ত নমাজ পড়লে আপনে মুসলমান থাকলায়, পাঁচ ওয়াক্ত নমাজ পড়লে মুসলমান থাকলায়, বুঝতে পারছো নি বা? আর নফল নমাজ ইতা plus, minus, golden plus. ইতা ইতা গুয়াই নমাজও নায়, আমরা স্কুলর ছাত্রও নায়, মুসলমান ভিতরে নাই, খালি কাম মুসলমান। আমরা ছোট আছলাম, তারে যদি কও ভাই মুসলমান, তে গরু খায় তো কি দেয় দুই নিশান। মক্তবর হুজুরে পড়াইছিলা আমারে। তবু যদি তারে কও মুসলমান, তে গরু খায় তো কি দেয় দুই নিশান। অউ আমরা গরু খাই আর তকি দেই। শুক্রবারে তকি লইয়া গেলাম কি, আর খবরও নাই। অতাইন মুসলমান, ইলা অইতো নায় রে ভাই। এরলাগি আল্লায় কইরা, "উযকুরুনি বিতাআতি", আমারে মানো মানার নাই, তুমি শুধু আল্লাহ কইলে আমি তুমার ভিতরে নাই। ফাহাক্কা আলাইয়া আন আযকুরাহু মিন্নি বিমাগফিরাতি। নবীর তরিকায় চলবায়, জীবন সুন্দর করবায়, আমি আল্লাহর উপর অপরিহার্য অইয়া যায়। আমি তুমি গোলামরে জমিনো থাকতে মাফ না দেওয়া পর্যন্ত তুমার পিছনে আজরাইল পাঠাইতাম নায়। যদি পাওয়া যায় তুমারে নবীর তরিকায়। ওমান যাকারানি ওয়া হুয়া বিআসিন, আর যে আমি আল্লাহরে মানলায়, আবার উল্টা উল্টা চললায়, আমি তুমারেও ছাড় দিতাম নায়। জানে আল্লাহ আছে, সুদো টেকা দিলাইছে, জানে আল্লাহ ছাড়া কুনু মালিক নাই, ঘুষ খাইয়া বিচার করবায়, জানে আল্লাহ ছাড়া কুনু মালিক নাই, মানুষ জানে মাইরা ফালাইবায়, জানে আল্লাহ ছাড়া কুনু মালিক নাই, পরার জমি জুরে দখল করবায়, জানে আল্লাহ ছাড়া কুনু মালিক নাই, পরার ফুড়ির বদনাম গাইয়া নয়টা বিয়া নষ্ট করবায়। এমন ব্যক্তি যারে দুনিয়াত পাওয়া যায়, فحق علي أن أذكره بمقت, আমি আল্লাহর উপর অপরিহার্য অইয়া যায়, জমিনো থাকতে তোর মানহানি না ঘটাইয়া তোরে মরতে দিতাম নায়, তখন বুঝতে অইবে কত দিনে কত মার যায়। মাকাতিন কিতা বা? ঝটপট ধরা, তওবার সময় নাই, কলিমা পড়ার টাইম নাই। শুনলাম চাচা ভোলাগঞ্জর পয়েন্টো বইয়া চা খাইরায়, চার কাপ জাগাত অইলো, চাচা বুলে মরি গেলায়। অউ কিলা মরলায়? অউ কিলা মরলায়? বিমাকাতিন। আজরাইল পাষাণ অইয়া যায়, আল্লাহর দয়া তুলিলায়, কানে কানে কইয়া যায়, আজরাইলে দেখিয়ায়, অমুকর সাথে আমার লেনদেন নাই, যেলা পারো অলা মারিলিবায়। আজরাইলে গুসা কইরা যেমনে এক জাপটা মারছে, এক জাপটায় হকল তার ছিড়া ফালাইছে। ডাক্তার বলছে হার্ট অ্যাটাক অইয়া যায়। হার্ট মানি অন্তর, অ্যাটাক মানি ধরা, ইটা কুনু রোগ নায়। বলে, ইটা কিতা অইলো? বলে, ঝটপট মউত অইলো, কলিমা পড়ার টাইম নাই, তওবাও নসিব নাই। শাপলা ফুল, ফল, পাতা থাকে পানির উপর বায়, আর গুটা থাকে তল বায়। যেমনে ছেলেরা শালুকো গিয়া আত দিলায়, শাপলা ফুল, ফল, পাতা দিয়া কয়, আমারে জানে মারিলে। পাতা দিয়া কয়, আমি আর আমি নাই। কিতার দায়? গুটাত নু চিপা মারিছে বেটা গিয়া অইলো। অউ অলা হারবা। ওয়াজো আনলে আনবায়, অইলে ঠিক অইয়া যাইবায়। ওয়াজ একদিন। কিচ্ছা কাহিনী না ওয়াজ নি বেটায়। ওয়াজ তো অতার না। কে কিলা মরবা, কে কিলা যাইবা, আছে না নি বা? ইটা এমনে না, হাদিস দি কইরাম বা। والنازعات غرقا والناشطات نشطا। ডুবুরি ফেরেশতা, শিরায় উপশিরায় ডুরিয়া যায়, আপনার প্রাণের রস বার করবার দায়। والنازعات غرقا والناشطات نشطا। তো আয়াতর তফসিরও। বুঝলি বা? ধান আনবার সময় অউ বুড়ি আঙ্গুল থাকি টিপাইয়া তুলে হাজার হাজার ফেরেশতায়। ইটা আপনার আমার দেখা নায়। এরপরে মানতে অইবো না, মানতে নায়? মানতে অইবো। হাজিরিনে কেরাম, এই যে মহফিলো আপনারা বাড়ি গাড়ি সবতা ফালাইয়া আইছইন, এমনে আইছইন নি? একটা আশায়। কুন আশায়? এই মহফিলো ঠান্ডা খাইলে, বইয়া সময় কাটাইলে বুঝি আল্লাহ পাওয়া যায়। আল্লায় ফরমাইন, "حقت محبتي على المتحابين في।" আমি আল্লাহরে লক্ষ্য উদ্দেশ্য বানাইয়া যে বা যারা ধর্ম সভা সাজাইবায়, তারিখ দিবায়, পোস্টার ছাপাইয়া মাইনষরে কইবায়, অমুক জাগাত আইলে ওয়াজ হুনবায়। আমার আল্লাহ বলছে, ওদেরকে ক্ষমা করা, দয়া করা, মায়া করাটা আমি আল্লাহর উপর ওয়াজিব হইয়া যায়। والمتجالسين فيها, ই তারিখ শুনিয়া জানিয়া, বাড়িঘর ছাড়িয়া, শামিয়ানার নিচে বসিয়া বসিয়া সময়টারে পার করি যারা অপেক্ষায় জীবনটা কাটায়, ওদেরকে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইয়া যায়। والمتباذلين فيها, আরো কিছু মানুষ ওয়াজ শোনার সুযোগও নাই, থাকে আমেরিকায়, কানাডায়, লন্ডন বায়, সৌদি আরব, ওমান, দুবাই, প্রবাসী জীবন কাটায়। দূর দেশ থাকি মোবাইল দিয়া জানায়, "ভাই, আমার ঘর থাকি টেকা 500 নিবায়, 1 কেজি চাউল নিবায়, সিন্নিত লাগাইবায়।" যদিও তাইন ওয়াজো নাই, সেই ব্যক্তিটারেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লাহর উপর ওয়াজিব হইয়া যায়। ই তিন শ্রেণীর মানুষ ইনো আছে নি না নাই? এক পিরিতে তিনজন গাথা, শুনছো নি সেই জগতে, দুধারা বাইন লাগলো পিরিতে। কারে কারে দেখা যায়, তুমি মরে দেখরায়, আমি তুমারে দেখরাম। মাত কার মাতরাম? মাতো না। কার মাত মাতরাম বা? আল্লাহর। এনে দেখা যায়? দেখা যায় না। তবে এনর মাত না অইতে পারা যায় না। অউ দুধারা বাইন তুমি আর আমি। আর হেইন তিনজন, হেন দিয়া তিনজন। হেনে দেখা যায় না, তবে তান কারণে বাইন অইয়া যায়। কথাটা বুঝছো নি? অউ আল্লাহর শুকরিয়া পাশে আবদ্ধ কে বা কারা অইতায়, শেষ ঠিকানায় যাইতায়। অখানতা পারলে আমারে কইতায়, সময় আর বাট্টি করতাম নায়, মন মাঝি তোর বইটানেরে আমি আর বাইতাম পারি না। ও লাইটের মেকার, তুমি থাইকো হুঁশিয়ার, তুমার দেহ লাইটের ফানগুলো ফুড়িয়ারে। কারেন্ট বাক্কা আগে গেছে, কারেন্টে বুঝাইছে মৌলানা সাব ওয়াজ বদলে হবলা। আমি দিলাম কি? তুই এবার হইছো নি? অনে হগো চাই, ই ওয়াজটা অইতো না অইতো না? ও আগামীতে কিলা অইতো? অখান থাকি সাহায্য সহযোগিতা করতায়। আর সবে জানো, আমি জিউ হুজুরের দলের মানুষ নায়, মেসাব কিন্তু দুর্বল নায়, আমার চাকরিও নাই, কিতা যায়? ডক্টর শহীদুল্লাহ কইছিলা, 18টা ভাষার অধিকারী আল্লায় আমারে বানাইয়া দিলায়। বলে, বাংলার মাটির মাঝে আমার 22 সালর ভোটটা আমারে।